মি চ্যালেঞ্জ করিয়া মাতুরি, তুমি সুপ্রিম কোর্টেও যাইগা, তুমি জবেতেও যাইগা, সরকারগরে তুমি দিনে রাতে গিয়া ঠেকগা, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান তুমি স্কুলে চলানিত বন্ধ করে নারতারাই। এহান মি তোমার সিদ্ধান্ত একদম মানে লেপয়া মাতুরি, একদম লেপয়া মাতুরি। তুমি তোমার যতহান শক্তি আছে তুমি লাগিয়া যাইগা, কিন্তু আমি আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান স্কুলে চলানিকা বুলিয়া আমি আমার শক্তিহান লাগিয়া যিতাঙাইগা, বারো চলিয়া আরতাঙাই। তোমার সাধনের মানুতারে আমি এসাদে ধূলিসাৎ করিয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান স্কুলে চালু করতাঙাই। এহান মি চ্যালেঞ্জ করিয়া মাতিয়ার। আমি আমার ভাষাহানরে বানা পেয়ার, আমি আমার জাতহানরে বানা পেয়ার, আমি বিনা স্বার্থে আমি জাতর কাম করিয়ারতা। আমি স্বার্থপর মানুরে আমি ধূলিসাৎ করিয়া ইমা ঠার এহান আমি স্কুলে চালু করতাম মাতা সময় না লাগতই। আমি শহীদ সুদেষ্ণার আমি নিংকরিয়ার, ভক্তি করিয়ার মানু। আমি শহীদ সুদেষ্ণার রকতর আমি পানীয় করে নারতাঙাই, পানীয় করে নারতাঙাই আমি। নমস্কার গিরিগিথানি। হাদিহান আসাম গভর্নমেন্টে আমারে এনসিএল দিল, স্টেটর মা যে সুবিধাহান দিল, এহানরে বর্তিয়া যে নমুনায় মানে কাম দাম চলানি অসে, নিজর স্বার্থ আদায়রকা বুলিয়া এজেন্ডা চলানি অসে। মুখ্যমন্ত্রী গিরকরে ধন্যবাদ জানিয়া নিজর মতলব আটানির কাম অসে। এতার গজে মি দিয়াক চুটি মাততৌ। তার আগে গিরিগিথানি মি বিষয় আহান সমাজর মুঙে তুলিয়া ধরানি মনাউরি। আজি নুৱা তেংকাল নিয়ামপা হজাক অসি। আজি যে এনসিএলহান আসুটাই যেহান বন্ধ অইয়া আছিল, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে ঔ এনসিএলহান খুলতে গিয়া গিরিগিথানি, এরে আমার নুৱা তেংকালর নিয়ামপা অবদান আছে। উপেইত মাঝে রূপালী সিংহ গিথানকর অবদান আছে, কল্লোল কীর্তি সিংহ গিরকর অবদান আছে, আমার জিবু সিংহ বেয়ক গিরকর নিয়ামপা অবদান আছে। এ বিষয়ে লাটাউটি করতে দিসপুর লেভেলে আমার হাবি সহযোগিতা আছিল, মিও ইনডাইরেক্টলি জড়িত অইয়া আছিলু, আর আইবিএম সংগঠনত্ত হাবি জড়িত অইয়া আছিলা। আমার রমাকান্ত দা আছিল, রামলাল সিংহ দাদা গিরক আছিল, আর আর গিরিগিথানি প্রচুর মানু ভিতরে দেহানর লগে জড়িত থাইয়া এ কাম এহান সফল করানি অসিল গিরিগিথানি। এহানও আজিকার নুৱা তেংকালর কা বুলিয়া ডাঙর অ্যাচিভমেন্ট আহান গিরিগিথানি। যে নুৱা তেংকাল আমি কাম কাজ আমি ভরসা করিয়ার, কাম করানিলো ভরসা করিয়ার, আমি লেকচারবাজিত নিয়ামপা ভরসা না করিয়ার, এহানর প্রমাণ আহান গিরিগিথানি। আহি গিরিগিথানি যে এনসিএলহান বন্ধ অইয়া আছিল আসামে, এহান বিশেষ করে আগে পেয়া আছিলাং, হাদিউত মা বন্ধ ছিল, উপেইত মাঝে বারো আমি আইবিএমে গিয়া এহান বারো চলেইলাঙ্গা, বা নিকাললাঙ্গা, বারো এহানরে মানে বন্ধ অইয়া আছিল খুললাঙ্গা। তার থাঙ্গাত আন্দোলনর পরে এরে এনসিএল এহান বন্ধ অসে বুলি আমি এহান হাবিও হারপেইলাং, সোশ্যাল মিডিয়াত দেখলাং, বারো অনেক সমাজর মানে হাবিও এহানলো বিষয়লো য়ারি পরে দিলা। হান্তে ঔ এনসিএল ঔহান, এহান স্টেট লেভেলে গিরিগিথানি, মানে স্টেট মানে যেতা আমার আসাম রাজ্যর ভিতরে যেতা এডুকেশন যেতা ইনস্টিটিউশন আছে, ঔতাত মাঝে এরে এনসিএল এহানর উপয়োগ অইতই। এহানরে গিরিগিথানি বর্তেয়া, বারো এরে যেহান অ্যাচিভমেন্ট এহানর বর্তেয়া সরকারে যেহান আমারে বানা পেয়া এ সুবিধাহান প্রদান করলো, এহানরে বর্তেয়া গিরিগিথানি দাপাহানে এবাকা বারো দিসপুরেদে মুখ্যমন্ত্রী গিরকরে ধন্যবাদ জানানি সটন দিয়া, ধন্যবাদ জানানি সটন দিয়া গিরিগিথানি এবাকা নিজর স্বার্থ আদায় মানে পুলসি, যেহান অতি দুর্ভাগ্যজনক গিরিগিথানি, অতি দুর্ভাগ্যজনক। জাত এহানর কা গিরিগিথানি ক্ষতি করতেই আসি, ক্ষতি করতেই আসি। হিনপেয়া দুমপেয়া আরাক দাপাহানে গিয়া সমাজর বারাত অয়া গিয়া যদি কোনো ধরনের যদি সুবিধা নিকালতারাগা বা অ্যাচিভমেন্ট আহান যদি পেইতারা, উতাইলে উহানরে ঠালগো দিয়া নিজর স্বার্থ আদায়ে যিতারা গিরিগিথানি। অর্থ দেহান নাই হাবিও মাতিয়ার। ত্রিপুরাত মাঝে আমার বেইবুনিয়ে সেন্ট্রাল ওবিসি পাসি হান্তে উহানরে বর্তা বর্তা উহানরে টার্গেট করে করে। ত্রিপুরাত মাঝে পাসি হান্তে আসামে কিয়া না পেইতাং, এহানরে টার্গেট করে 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 চিঠি লেখতারা না গিরিগিথানি। উহান না লেখিয়া, উহান না বরিয়া হতে অন্য আকসাদে লেখানি ইয়াকরণ নাই। হান্তে এতা নিজর একাডেমিক গ্রাউন্ডর, এতার নিজর বিজ্ঞতার পরিচয় দেনার মাটিগর মাবাত গিরিগিথানি। তানু উহান না দিয়া, যেহান পাসি উহানরে ঠালগো দিয়া, উহানরে বর্তেয়া, এসাদে চলিয়া আইতারাগা। সেইম পরিবেশ উহান আমি এমারিও নাঙইলাং গিরিগিথানি। এহান উদ্দলা এরে ওবিসি আনা ব্যাপারে না গিরিগিথানি। এহান ইমাঠার এহান স্কুলে চলানিতো এসাদে চলের এতা। আমার ঠার এহানরে স্কুলে বন্ধ করে থইতাও গিরিগিথানি আমার মানুয়ে, সরকারে নাগই। আমার মানু, বিশেষ কতগো মানুয়ে নিজরে, নিজর স্বার্থরকা, নিজে ডাঙর রাইটার আগো, নিজে ব্যাকরণবিদ আগো, নিজে অমুকগো, নিজে অমুকগো, প্রমাণ করতে গিয়া, এরে ইমাঠার এহানরে বলি দিয়া থইতা গিরিগিথানি। ইমাঠার এহান স্কুলে চলাই না দিয়া। যে ইমাঠার এহান আমি চলানিকা বুলিয়া গুয়াহাটি হাইকোর্টে কেস করেছি, সরকারর লগে আটাপিটা করিয়া গিরিগিথানি। এসসিইআরটির বারাত্ত, সরকারর বারাত্ত মিটিং ডাহিলে আমার সমাজর মানে ধমকি দিয়া, আমার সমাজর মানে সরকারর বারাত্তরে হুমকি দিয়া, আন্দোলনর ডর দেহুয়া, নানানগো বিষয় তুলিয়া ধরিয়া মিটিং পেয়া ক্যান্সেল করতারা। বারো এরে যেতাই ক্যান্সেল করতারা মানু তাই বারো সমাজর মুঙে নুকুলিয়া মাততারা, আমার ঠারে এলা দেই, আমার ঠারে রাসর এলা দেই, আমার ঠারে ইশালপার এলা দেই, আমার ঠারে আরতি দেই বুলতারা। কিন্তু ইমাঠারহান স্কুলে বন্ধ করিয়া। এতা কোন প্রকৃতির মানু মি মানে ধরিয়া ধরে নারুরি গিরিগিথানি। যেতাই ইমাঠার এহান স্কুলে চলানিত বন্ধ করতারা, ঔ দে বাহিরে দে নুকুলতারা, নুকুলিয়া মাততারা, ইমাঠারহান মাতা মালঠেপে মালঠেপে চলানি, ইমাঠারে জয়দেব দেনা, ইমাঠারে আরতি দেনা, ইমাঠারে ইশালপার এলা দেনা, ইমাঠারে রাস দেনা। পয়লা ইমাঠার ঔহান স্কুলে চললেহে, শৌয়ে লেরিক পাকরিয়া, ডাঙর অইয়া, শিক্ষিত অইলেহে, ইমাঠারে রাস দিতা, ইমাঠারে আরতি দিতা, ইমাঠারে জয়দেব দিতা নাই। তুমি তো স্কুলেই বন্ধ করলা হানতে বা তে ইমাঠারে দে কিসাদে দিতাইতা? এসাদে চলে হেতা। উরে গিরক আগো, দৌর নাংলো নুকুলের গিরিগিথানি, হাবিও দেহরাই। সব সময় মাদই গাং, রাজার গাং বুলিয়া থারা অয়া এবাকাতে গিরিগিথানি। উরে বাঁকুড়া দে বুলন দেহুয়াইলগা। তারাং তত্ত্ব নেই, জ্ঞান নেই, ভাষা জ্ঞান নেই, নলেজ নেই, উহানতে না মাতিয়া, তা তার উহানরে মৌতুক করে ধরিয়া, তার উহান জিঙানিকা বুলিয়া বা বাঁকুড়া দে ফগুলগা। হানতে এসাদে দুরবস্থা। এতা জাতর লগে গাদ্দারি করানিহান গিরিগিথানি। নিজর স্বার্থরকা জাতর লগে গাদ্দারি করানিহান। অথবা দেহরাই নাই, এনসিএল এহান দেনার লগে লগেই মুখ্যমন্ত্রী গিরকরে ধন্যবাদ জানিয়া, আসাম সরকাররে ধন্যবাদ জানিয়া, অর্থ মিডিয়াম টেট বুলিয়া দাবি করতারা না গিরিগিথানি। কতি সুযোগে লইতারা হান। টেট বুলিয়া। মাস্টারি তাঙাই বুলিয়া তে সমাজে আততে কালেকশন করলা নাই গিরিগিথানি। কালেকশন করলা হানতে বাতে যদি মাস্টারি দেনা নারতারা, সমস্যাহান অইতই। সমস্যাহান অইতই গিরিগিথানি। উহালে তারে লিগেল করানি ধরেইতা গিরিগিথানি। এতাই এসারে মানে মাতিয়া লাভ নেই, ইমাঠার এহান স্কুলে না চলক এহান, এতাই মনিতারা হান গিরিগিথানি। ইমাঠার এহান স্কুলে চললে অনেক মানে অনেক সমস্যা। আকতাই চাকরি তাঙাই বুলিয়া মাতেছি, তাই চাকরি দেনা নারতাই। কেলে টেট নাই আতে চাকরি না অইতই নাই। টেট নাই আর চাকরি নাইতই হানতে। কিসাদে গলে ইমাঠার এহান বন্ধ করানি ধান্দা আহিতা গিরিগিথানি। এবাইতে দাপাহান এবাতে কোর্টে যিতাইগা অনে গিরিগিথানি। এবাতে কোর্টে যিতাইগা অনে। নিকা, তানুরে না ডাহাসি বুলিয়া। তোমারে কিতা বুলিয়া ডাহিতা? তোমারাং কিতা অবদান আছে? তুমি ভাষার সম্বন্ধে, জাতর সম্বন্ধে কিতার তোমারাং জ্ঞান আহাতা? তুমি নিজর মতলব ছাড়া কিতা হারপাহতা? নিজরে আকখুরুম প্রশ্ন করেছি। কিতা হারপাহতা? যে মানুয়ে এতা বারা সরকারর লেভেলত মিটিং আহান বহিতে উহানরে ক্যান্সেল বুলিয়া মাতো পাররে মানু তারে সরকারে কিতা বুলিয়া ডাহিতইতা গিরিগিথানি। তাজু পরিয়ারিহান, জাতর ক্ষতি না করিও। জাতে অতিরিক্ত ক্ষতি করলাই, নিজর স্বার্থরকা ক্ষতি করলাই। নিজর স্বার্থরকা ক্ষতি করলাই। আজি যে মিটিংহান ক্যান্সেল করানির পরে আমি সরকারর ঘরে আটিয়া আটিয়া, আটতে আটতে উহান মিটিংহান লেপ করলাম, যেহান গুয়াহাটি হাইকোর্টে যেতাই রেসপন্ডেন্ট অইয়া যেতাই কেস এহান লড়েছিগা, ঔ গিরিগিথানিরলো যে মিটিংহান করলা, হবা পতা নুকুলি আহিল, এহানাতও তানুরতা আপত্তি, এহানাতও আপত্তি। ঔ গিরিগিথানি তারে মাদই গাং রাজার গাং বুলের এগরে, মি ফোন করিয়া মাতেছুগো, কোর্টে গা তি এফিডেভিট দেগা, কোর্টে গা রেসপন্ডেন্ট দেগা, তেও জাতর ভাষালো তত্ত্বলো টটরারগো না। যাগা, উপে রেসপন্ডেন্ট দেগা, তোর যুক্তিহান দেগা বুলেছুগো। উপেতে কিহান কল, উপেতে নারতারা। কিয়া? কোর্টে উকিলরে পয়সা দেনা লাগতই না গিরিগিথানি। নিজর গাঠির ধনর খরচা অইতই। তানুতে ইনকামরকা বহিতা। তানু নামসা লাগিয়া ইনকামরকা বহিতা গিরিগিথানি। খরচা অইতই, উকিলরে ফিস দেনা লাগতই। 3 লাখ টাকা ফিস দেইগা উকিলরে চি। ফিস দিয়া রেসপন্ডেন্ট অইগা। এরে যে গিরকে বাগা কোর্টে কেস দিতৌয়া বুলে মাতের, উগরে ফোন করিয়া মাতেছু মি। তিও আয়া হমেয়া। তিতে দাপাহানো কি ডাঙর জেনারেল সেক্রেটারি বুলরগো। হ্যাঁ? তিতে ভাষারকা বুলে তি সংগ্রাম করর মানু, তে গিয়া হমাগা, ইমাঠারহান স্কুলে বন্ধ অছে বুলে কোর্টে চলেছে কেসহান, আসাম সরকারর গজে যেহান কেসহান দেনা অছে। উহানর মাঝে তিও হমাগা বুলে, উগরে মাতা দিয়েছো, মি মাতেছু ফোন করিয়া গিরিগিথানি। উপেতে কিয়া না হমেইলাই? উপেত কিয়া না হমিলাইতা? এবাকা ভাষাহান স্কুলে চালু অক বুলতে তুমি এবাকা তুমি সরকাররে ধমকি দরাই, তুমি কেস দিতাঙাই বুলে তুমি সিদ্ধান্ত লরাই। তার মানে কিহান? ভাষাহান না চলক বুলরাইহান নাই। ভাষাহান চলে তোমারতা সমস্যা আছে। চাকরি দিতাঙাই বুলিয়া মানুরে ঠকাছ, মানুরাংত রূপা কালেকশন করেছ হানতে, তোমারতা সমস্যাহান দেহাদের। মি চ্যালেঞ্জ করিয়া মাতুরি, তুমি সুপ্রিম কোর্টেও যাইগা, তুমি জবেতেও যাইগা, সরকারর ঘরে তুমি দিনে রাতে গিয়া ঠেকগা, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান তুমি স্কুলে চলানিত বন্ধ করে নারতারাই। এহান মি তোমার সিদ্ধান্ত একদম মানে লেপয়া মাতুরি, একদম লেপয়া মাতুরি। তুমি তোমার যতহান শক্তি আছে তুমি লাগিয়া যাইগা, কিন্তু আমি আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান স্কুলে চলানিকা বুলিয়া আমি আমার শক্তিহান লাগিয়া যিতাঙাইগা, বারো চলিয়া আরতাঙাই। তোমার সাধনের মানুতারে আমি এসাদে ধূলিসাৎ করিয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান স্কুলে চালু করতাঙাই। এহান মি চ্যালেঞ্জ করিয়া মাতের আমি। আমি আমার ভাষাহানরে বানা পিয়ার, আমি আমার জাতহানরে বানা পিয়ার, আমি বিনা স্বার্থে আমি জাতর কাম করিয়ারতা। আমি স্বার্থপর মানুরে আমি ধূলিসাৎ করিয়া ইমাঠার এহান আমি স্কুলে চালু করতে আমারতা সময় না লাগতই। আমি শহীদ সুদেষ্ণার আমি নিংকরিয়ার ভক্তি করিয়ার মানু। আমি শহীদ সুদেষ্ণার রকতর আমি পানীয় করে নারতাঙাই, পানীয় করে নারতাঙাই আমি। তুমি শহীদ সুদেষ্ণারেলো, শহীদ সুদেষ্ণার রকতরেলো তুমি এতা হাবি চলা হতা। ও আন্দোলনেতে গিথানকে রকত দিয়া যে ভাষাহান চালু করেছে, ও ভাষালো তুমি নিজর পেট পালা চলো হতা। এক প্রকার তুমি দালালি করাত ধরো হতা। কিন্তু আমি আমার ভাষাহানরে আমি স্কুলে চলিয়া এরতাঙাই। তুমি যত চেষ্টা করো, যত চেষ্টা করো। উরে ইটানগরে থার গিরক হয়, ওপেনলি মাতেরতা। তানু মাততারা উহান মতে লেরিকহান না নুকুললে উনি সবে লেরিক নাও পাকরতাই বিষ্ণুপ্রিয়া মণিপুরী সমাজে। ইটানগরে আমার মানু নেই। ইটানগরে আসিতাই আমার ভাষা নাও পাকরতাই। তুই যদি মাতর ভাষা না পাকরতাই বুলর, কিয়া অপদ গহত কথা? তুই না গেলে আলো মিল নাই। উসাদে সভা সমিতি মিটিংয়ে না গেলে আলো মিল। যেবে আমার ইমাঠারহান স্কুলে চালু অনারকা বুলিয়া সভা সমিতি করানি অর, আলোচনা করানি অর, না গেলে আলো মিল। তি তে হারপাহাত নাই। তি যেহান পদ্য আ লেখতে যদি লেরিকহান না হের, তি যেহান গল্প আ লেখতে যদি পরীক্ষা লেরিকহান না হেরতে, আমার সবে লেরিক না পাকরতাই বুলে গিরকে লেপয়া মাতর মাহিতে, তি না গেলে আলো মিল নাই। আমার সবে পাকরতাই, আমার সবে পাকরতাই, আরকো সমাজর মানু পাকরতাই। না গেলে আলো মিল। ইটানগরে পাকরেকুরা নেই আমার ঠার। আমি হারপাসি, তি ইটানগরে থেয়া গিরকে যদি উহান মাতর, তে না গেলে আয় হবা। না গেলে আয় হবা। এসারে ইমাঠারর লগে দুশ্মনী না করিও। আত্মসম্মানর পরিচয়হান এহান। তুমি সাধারণ তোমার ভিতরে কৌলিয়াহানরে, তোমার স্বার্থপরর কৌলিয়াহানরে তুমি সমাজর সাধারণ জনতার মুঙে আনিয়া তুমি সমাজে আনিকা করানির চেষ্টা কররাই। এহান নিয়ামপা দুর্ভাগ্য, দেমপা দুর্ভাগ্য জিনিস আহান এহান। ইতিহাসে তোমারে মাফ না করতই। ইতিহাসে তোমারে মাফ না করতই। আজি তোমার ক্ষমতা আছে, তোমার আজি ব্যবস্থা আছে বুলে তুমি যে ফুটানি কররাই, ইতিহাসে তোমারে মাফ না করতই। গিরিগিথানি, মি হাবিরে অনুরোধ করুরি, এবাকার দিনে হাবিও দেহরাই আমার ভাষাহানলো নানানগো মিছা প্রচার, প্রপাগান্ডা, নানান মানে চলিতারা, সমাজর ভিতরে, সমাজর মানুরে বিভ্রান্তি করানিকা, এতাত কান না দিবাং, এবাকা আসাম সরকারে দায়িত্ব লইয়া গিরিগিথানি, আমার ভাষাহানরে কিসারে, আমার ইমাঠারর লেরিক এহানরে কিসাদে স্কুলে চালু করানির ব্যবস্থা নেসেগা। আসাম সরকারর প্রতি ভরসা আহান থই, আমার শিক্ষামন্ত্রী রনোজ পেগু গিরকর প্রতি আমার ভরসা আহান থই গিরিগিথানি, এসসিইআরটির প্রতি ভরসা আহান থই, গুয়াহাটি হাইকোর্টর প্রতি ভরসা আহান থই গিরিগিথানি, আর অন্যান্য মানুর এরে আমার বুদ্ধিমান, আমার এরে সম্মানিত মানুর প্রতি এবাকা খানিপ্পা যতবি সিদ্ধান্ত আনান সে আপিয়া সতর্ক গিরিগিথানি। আর মি বিশেষ নাও মাতুরি, কোনোতা মাততে লালচুম থাইলে গিরিগিথানি, ওয়ার্নিং আগ করে দিবাং। মি এহান মাতিয়া মোর মাতিল কথা চুটি এপেইত লম করুরি। ধন্যবাদ, নমস্কার হাবিরে।